আহিছোঁ ধান কাটিবলৈ। নৰেন খুৰাও আছে। এতিয়া আমি পানী গেটত আছোঁ। আহকচোন যাওঁ ধান কাটিবলৈ। কেনেকুৱা ৰাস্তা চাওঁ আহক কেনেকুৱা। আহকচোন যাই থাকোঁ। আপোনালোকক নতুন নতুন পৰিৱেশ দেখাই আছোঁ। খেতি, আমাৰ গাঁৱৰ খেতি চাই লওক এনেকুৱাকে। এইপিনেও আছে গাঁৱৰ ভিতৰত পুৰা একেবাৰে পথাৰৰ মাজত ধান কাটিবলৈ আহিছোঁ। কি বঢ়িয়া চিনাৰী নহয়, বঢ়িয়া লাগিছে। দেখিছেনে আপোনালোকে চাই থাকক এই পৰিৱেশ, কি ধুনীয়া পৰিৱেশ। मुझको क्या दुनिया से लेना, धड़कन कहती है दिल तेरे बिन धड़के ना, एक तू ही यार मेरा, मुझको क्या दुनिया से लेना। दिल की खता भी है क्या, कसम मोला था तरवा मोला शोतन, हाय हेलो ने मोलब जीनुंदन, जो कसम मोला था तरवा मोला शोतन। ABCD सिखिया उछोरी बोल दी हेलो हाय हाय हो इन्नल्ला यारा समकी मो सोलम